小姐，前面已是我屋下，王家子弟之所居，可以行过。 但愿得今朝我来，明日老王生生世世小公门相遇相。 闻说王家，吴郎徽子，七郎献子，皆风度翩翩，少年英俊，不知小姐中意哪个？ 说什么吴郎七郎，徽子献子，尚不亲见，怎托终身？ 小姐， 快走吧。 小姐，等等我。 哎呀，公子，歇歇吧，别个弹琴找人来，公子弹琴关人走。 同意，庭院内外，廊角上下，洒扫伺候。 既已打扫干净，有请公子。公子， 我王徽子，善于宫商，精通丝弦，谁人不知，哪个不晓？只是今日，今日有桩大事，情在心乱，不能正身呐。 大事？哦，我晓得了，定是那西家小姐。 我那道貌表妹啊，本是表妹这夫婿，王徽子的心高啊高福的。待将并将自家去。 哎呦，哎呦。 童爷，你看。还是个风流才子赵子仪。关台令郎悬不定，翘首张望花盈盈。想来我率尔清雅，不拘云集偏惊人。探探脱脱，钻钻进进，唯恐失错差哩呀。公子，你这也太装了。 哎，你哪里知道引选之难，难过应试？当年谢家登门选婿，王家儿郎个个争竞为首。谁知那谢太尉旁的不选。 旁的不选，选了哪个啊？ 偏偏选了那个贪污之人呐。 哦，便是公子你的令尊大人。 足见谢家慧眼独具，我当冒表妹便钟情于那落拓不羁风流男儿，有礼有礼。待我将梳好的发髻在洒下这么一捋，将系好的衣衫再松上这么一松。 小姐请。 来了。公子，道貌姑娘来了。 嘟，小奴怎敢超过佳人，捧茶去。 哦，是。 哎，须用杨梅雪入水。 是。 小姐，方才相国去了，今见吴郎，可要好好看，细细讲。 道貌表妹，请坐，请坐。眉圆眼清，小生见一美人，灿笑似花，直叫人心摇神往。再三探问，你道他是何人？ 是何人？ 是哪个？ 是哪个？ 哎呀呀呀呀，真是求步掌住，道貌表妹。 啥？雨露，距今只得一月。 一日不见，如隔三秋，小生朝思暮盼，百有余念呐。 啐！恨他言语似金针，唯恐相逢配孤身。时光滚飞须谨慎，一念之差付终身。含笑面对亲生花，武郎啊， 小生在。 女儿情深盼分明。不图富贵万送尽，但得个可依可傍的平安心。我今坐前发三问，我款款问来你细细听。 啊。 敢问武郎可曾出仕，官居何职？ 小生。 公子，这三问，小姐原要问过献之公子，你要仔细答来。 姐姐，来，来，来。好姐姐，我那吃的怎样作答？ 献之公子毕恭毕敬，言道： 小生出身兰台，典居秘书郎之职。 秘书郎之职，差也差也！想表妹聪颖天生，竟能挂心书。好妹妹，小生身在衙门营中，不知所措。 衙门营中，连自己做什么官都不知道。 小生的官职，上见马儿，千金千册，千册千金哦。料必不是骑照，便是马照。 你执掌多少马匹？ 只一，问人不问马。好妹妹，你莫要问马，只管问人。哎，只管问人嘞。 好好好，问人，问人。再问武郎，平生有何志愿？ 好姐姐，我那吃的怎样作答？ 他说，但愿木落天冷，书传后世。 武郎之情，堪比七郎之书。 哎，书传不过是雕虫小技，我之志愿岂在于此？ 不在于此。 道貌表妹，你可知啊？世间美味有两道，一为碧君一我家。碧君熬汤似芦笋，我家烧酒为樱桃，为樱桃。言是翻于江海，一样我是老饕。哈哈哈哈哈哈！若问徽子平生愿，但愿得，但愿得必有良缘，与我生死交。哎。于你哦。 我还有第三问。 第三问。妙啊！越发的漂亮。 哎呀，不好，不好了！我与伯母双双落水。 双双落水？ 双双落水。这便是你那第三问。 官人父郎先居何人？ 此一问啊，我那七弟定是答不上来的。 答不上便也罢了，贤侄公子竟变了脸色，怪起我家姑娘。 哦。 公子要不要再压他一番啊？ 好啊。 他是他。表姐诧异，实实的诧异，此问违背小义，大失体统，你是多此一问。 怎么？我那七弟不敢应答？ 不敢应答。 他当真不答？ 他没有应答。 哎呀呀呀呀！当他假人，好过半，好没趣，好放心哦。 真正好放心。 我那七弟钱忘了，却乘江中帆船，他一落水，狼狈扑腾，多亏娘亲老酒。 怎么讲？ 妹妹放心，我的亲娘，你那伯母，她能无水？ 能无水？ 能无水？ 她无得好哦！ 哈哈哈哈哈哈！啊，无辜答了奴家之问了。 妹妹你问得甚刁。 无辜你答得巧。 刁。 巧。 刁。 巧。 刁。 巧。 好妹妹，水里湖里，你我同去。 哎呀，着火了！哎呀！ 哎呀，好妹妹，问妹妹，叫花处处不一样。问妹妹，烟火可曾啊熏茶头？罗裙可曾穿成钩？烟火可曾入秋梅？好妹妹呀，成衣千条不烦喧，我引你下得闺楼上彩楼。 哥哥，方才此诗好不潇洒无比。 妹妹不禁又无故在那彩楼。 哎，公子，小姐今日受了惊吓，心绪不宁，得来哉。 哎，得来哉，我的喜酒，你要多喝几杯。 啊啊啊！不过，来日七郎有我的喜酒，你也要多饮几杯。 好啊，好啊。谁的喜酒？ 七郎的喜酒，便是我桃猫的喜酒。 那我呢？ 诗人杰言，挥之先知，不中之见，今日一见，夫郎已作友，七郎可为夫。 夫郎已作友，七郎可为夫。 公子，公子，公子，火光之中，我将这蓝眼睛抢出来了。哎，公子，你表妹呢？ 表妹？我的表妹，变做的美妙。 哎，哎，哎，公子，公子。想我家大毛小姐是去年嫁与七郎，侍奉二郎，情爱作礼，事事周全。哎，偏偏今日有个什么新公主， 是新安公主。 不顾七郎家有贤妻，死去活来，定要招赘于她。 好姐姐，公子若是不愿，怎奈王家势大。人心，是也不是？ 这个啊。 姐姐，薛郎来了。 待我与他理论理论。 哎，姐姐，我们走吧。哎呀，走吧。 快哉迎来去还家。一筹三催兵马。四方岁岁空欢。虚空无奈去还家。 薛郎，二嫂可在？ 二嫂多日不见，一向可好？ 你也晓得，你二哥天生木讷，我与他话不投机。啊，哪似你们夫妻这样的恩爱？ 二嫂，你们说话，我那并蒂针还绣着哩。 且听吴郎急急匆匆要我问你，新安公主之事， 你谁问之事，不提也罢。 公子，公子，公子，宫中来人，说内廷新建太极殿，匾额上空，请公子前往题匾。 腿脚不便，不去。 哎呀，内侍王公公知你腿脚不便，已将匾儿带来你题。 带了回去。 啊？ 将那匾儿带了回去。 是。 好，起得好清洁，好新奇。 公子，公子！ 嬷嬷，你怎么又来寻烦？ 不是我要来，是他赶不走。 他是谁？ 喏喏喏，就是他。 是你。 七老爷，是我，是我啊！ 昨日田里过桥东，美女在眉毛衰红。 秋来桂酸拿不动，我不理空空忙呀空。 相恋心切的好梦，我应算年事与阿龙。 三门的孙儿三金啊，你怎用枪？闹呀闹哄哄哎，我乖乖隆的咚哎，我乖乖隆的咚哎子哟。哈哈哈哈哈！有七老爷墨宝在上，哎，那孙儿骂得比什么天还要火啊！ 啊， 小老儿子来也会讨嫌而骂。我的斩仙假刀讨个婆娘，还请老爷再题一筐。 一筐？一筐？哎，你这是存心不忠，错吞枪！哎呀，快走，快走！ 哎。老人家转而楼下，明日来取。 哦，多谢夫人，多谢老爷。 哎呀， 多谢夫人，多谢老爷，多谢夫人。 二嫂要做菩萨，却让我做酸菜。 妾的不得金殿之便，却写春红之书。谁知后事也是没谈呀。况且桂酸另有一番风雅。 什么风雅？ 正好地点与他。要说这酸儿么，味道也真香。 当真红哎。不明便是。二嫂常言，一鬓小酸，好大文章。二嫂，你说我写过什么诗？ 你既说我上心，便写个情诗吧。 情诗，待我写之。了？ 错了。这是担惊受怕一个怕字。 又错了。 又错了。 又错了。啊，这位心中无情，笔底也就无情了。 又是伤心我了。启弟，你待唐某果真再无爱慕吗？ 我 再无怜惜， 这 再无牵念。 不。 有道是，无情长不理，有情安可比。 无情长不理，有情安可比。 今日之事，若是无了， 无故，无故他便怎样？ 他便泣血叩壁，上书成信，今日驸马不上公主，何去何从，是进是退，孰重孰轻，对计对审。启弟，你要好生斟酌呀。 公子，公子，公子，宫中传信，说公主要请皇上下旨赐婚于你。 赐婚， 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 这赐婚么？一生赐婚，倾国倾帝王有情也无情。功夫才是青山明。我抗旨之人谁不听？抗旨流血3000里，抗旨下官变作民，抗旨千累终其君。抗旨家门不得宁。 启弟，无情长不理，有情安可比，有情安可比。 二嫂，我启弟，若是换作我，必然泣血叩壁，上书成信，今日驸马不上公主。 不过，真的。即便你伤退皆非，我新婚也非你不嫁，非你不嫁。公子，你何必苦苦纠缠？你何必苦苦纠缠于我？ 妾郎，我那平地枕还不曾虚换，不曾虚换。 大妈，我去，我怎忍心杀了你？我怎忍心撇了你？大妈，大妈，大妈。 王献之， 君命至上，圣意难违。万岁传旨，授你驸马之位，还不快快谢恩呐！ 等着！圣上，你这圣旨，献之担当，不及你这圣旨，献之担当不及呀。对，对，是。孰重孰轻，是进是退，何去何从，是之奈何，是之奈何，苍天呐！你叫我如何决断？你叫我如何决断呐？难道只为我夫做曲平？还不为他风吹霜花，空悲啊的，他岂不沾上的？他只因孤灯泪孤寂，想到此，我心痛似撕破裂。皇仙子，万岁传旨，授你驸马之位。王驸马，君命如山，圣意难违，圣意难违。 我担不起。能叫金莲压回笼，不许鸳鸯生死同。恋曲称好须歌舞，侬是向西，我向东。这并非是诗。 我不是无辜。 实乃休书，我愧对 二嫂。 七弟，你 王家权势，公主霸道，美满夫妻拆散离分。可怜我家小姐孤单自隐，独居鸡笼山下。 别道，近来我家公子也是郁闷在心，不愿出门，懒于应试，却躲不过，避不过，挨不过那公主进门，就在今日。 真正苍天无眼，金枝玉叶，便可为所欲为。情真意切，却不能白头到老。 好姐姐，莫乱胡言，这话若被内廷听到，那可是要咔嚓杀头的。唉，你我还是各自回转，服侍公子小姐去吧。 好吧。听，是新安公主下嫁乌衣巷的鼓乐之声。 哼，不理他们，我们走吧。公子，公子，公子，快快起身去喝七郎的喜酒。 他的喜酒？哎呀，去岁酒算如初，今年嘛，可是黄脸不去。 哎，不要伤心，公子下嫁，众家亲眷都去了。 什么？落第去了？ 去了。 二姑、三姑、四姑都去了？ 都去了。 二嫂呢？二嫂从军从艺，必定不去。 你说那佣婿在谢夫人，她呀，跟着二爷也去了。哎，公子，新郎新娘就要拜堂了，我先走了。公子，你快来啊！自有去处。今夜京师，我想见者只有一人，是秦淮河畔到鸡笼山表妹所居，还有大伯爷的家人，走啊！要走东风向左边，忽然轻云踏雪片。人言飞雪似春秋，我道这纷纷扬扬是啥缘？一颗颗悲泪凝成苦泪涟，洒向心上就长剑。表妹，从前你舍我嫁他，直至今日，今日我千年女子，可是你心中想着哪个？鸟过绿油油，暖阴树里半山之上，便是戚家。桥头几度停相错，卷中书画无缘。当年曲水流春事，至今清波上关前。那小雨欢歌人为儿，好叫人思不尽啊，长留恋啊。芳颜跳，鸡笼山在旁边。表妹，我来也，我王徽之来来来也。哎，古有吴王女英，共事于朝，人不许七郎五老，举目家人。待我问问儿，走上前去，轻轻儿叩动玉门。我那表妹正当读书，闻得敲门之声，不免诧异，她便叫起问道： 是谁？ 我便不应她，只管叩她三下两下。她听得几叫，张灯门后，又问是哪一个？我只说休要多问，开门便知。也不知她识不识得我的声，是若识得，有一番周旋，是若不识，又是另一番周旋。哎呀呀呀呀呀，妙哉妙哉！唉，定是西园寺那帮秃驴，早不敲，晚不敲，偏偏此时将那老佛子敲得当当当，当当当，精神好懵哦。懵，懵，是懵吗？是懵啊。 门外是谁？ 唉， 哪个叹气？是我听错了不成？啊，像是错听了。 还有个长恨绵绵，长恨绵绵，长恨绵绵。时时相见，不是不见。罢，罢，罢了。实在夫妇多喜，他只怕哎呀，只怕死生伤别离。 七郎遥遥影中为妻悲啼泪下迷，朝朝暮暮想天啊，苍天啊，官员等见我饮水天他受尽。 仲基，你们这是？ 宫中天气晴好，这异乡尘封多年，正该开箱晒晒。 且慢，这异乡七郎多年不叫客气，定有他的道理。 悄悄打开，他又不知道啊。 不可。 么，喏。 公子起身了。 那香儿？ 鸳鸯风尘，不曾开启。 莫怒，备茶。 是，且慢。七郎，你要到哪里去？ 闻说吴国传病，我要亲去探访。 你身体不适，怎不见他前来探访？ 不消多言，备茶。 七郎不可，不可啊！ 哎呀，公主寡妻，金枝玉叶，怎可贵在？ 不是公主贵驸马，乃是妻子贵丈夫。七郎，你要保重啊！ 来。罢了，不去便是。莫怒，拿笔来。 是。 将我这手札交与吴国。 是。莫怒，转来。将那手札念与我听。 闻兄疾病，忧心辗转，不若定当拜访，兼就妙药，洗耳恭听，梅花三弄。 不若拜访，兼就句妙约，梅花三弄。记下了？ 记下了。 既已记下，随即留下，你送个口信去。去吧。 是。 你这是？ 心之所爱，且让偏门之事，我且收录在此。啊，那，这秋风回转，也讨回10之七八了。啊，且让请看。 这一个惨字，一个怕字，就是墨迹，今日重见，我心绪万千，他可惜一片。公主，你要什么字，我写与你，尽数写之。 我只要且让好生写上。 待我写之。我命不久矣。 休要胡言。 不是乱语，王献之少小习字不如郎，8岁时娘亲近前步履悄，后转的身后旁不应比，抽不动我指尖痛断断分啊。如今是无人能看我这掌中啊。不料今日公主轻轻一抽，这表姐离我手，姐离我手呐。当知那卷土与我是差遥。人之将死，其言也善，我有一文掌印心头。 文的什么？文的什么？ 当年万岁颁旨，命我入在皇家下皇杀子，日夜不从康康康康之不争，敢问我父我母，我兄我姐，我王氏满门代价是何？ 是何？ 是何啊？ 且让不说，心安只好有事辗转，郁郁而终。你王家世代篆印，我能奈你何？奈你何来？公主，20年夫妻，我待你如何？ 且让待我千好万好。 好在在哪里？好在哪里呀？ 你我夫妻春秋相伴，生儿育女，其乐融融。 春秋相伴，其乐融融。你我20年夫妻之交，坦诚相待。公主，待我轻启香案，待我轻启香案。公主请看，公主请看，公主你请看呐。 这箱中之物，乃七郎手迹。 正是。 往日但见七郎行草，飞舞风流，不料这笔小楷，端庄明正，风姿特秀。 妙嘛， 妙不可言。这卷卷子款识稀，俱是临淄吴起，管教父子起宴席，上犹有 而何呢？ 这是洛神赋。 正是。昔时赵子建离京，吟游洛神， 观宋玉神女之事， 乃作此赋，以喻暖于雪后，逐恋千 卷。纵令人生所度，不得永久。 一忆而别，无限伤 悲。无限伤悲。 当年子建赋言悲， 今朝七郎千年碎。 所贴情诗，可知否？ 相对潸潸泪又垂。 公主如今明白了， 明白了， 明白了，还妙吗？ 妙，妙，妙！ 啊，我今命在旦夕，此帖或文或辞，或沉或浮，但凭卿初知。 七郎，此帖乃你倾心之作，国之重宝，妙绝世人，妙冠当朝，我必珍之爱之，好生留存，再钤石刻名家篆字石碑，传与后世，永以辉光。 公主，想献之此身，惊天宗主，忠君要亲，乃不惧于人命，何不善与卿一说，否则只有一人。 七郎当年休离西时，虽是负他，都感心安。 不，不，算他思念于我，却是我思念于他。两情依依，谈何相配？我所为者， 你心思重大而已，拆散连理都怪新安。 我所为者，公助于谁？ 我所负者，他们二人。 公主，母亲， 七郎，母父。 是献之负了你， 是新安负了你， 是我负了你呀！唉，日下贪凉，反受风寒，一病自尽哦。妾弟知我卧病，少来叩谢，倒要亲来探望，寄上梅花三弄。哎，我倒不是盼着他来，只是等了三朝，不见踪影。等了六日，他还未到，直至今日，足足9天呐，王献之呐，王献之，既然是自己人，且你是个不信不义呀。 公子，公子，公子，来了，来了。 他来了？他来晚了。 哎呀，来的不是弟弟，是妹妹。 驸公。 到吗，表妹？ 驸公。驸公，你的病可好些了吗？ 表妹来了，我的病啊，就好了一半了。 那另一半呢？ 另一半，作为见着表妹，思想旧事，颇远去了哦。 我尚无怨，驸公怨他怎的？ 旧话重提，不须伤心。当年我听二嫂言道，他挥毫而就，冷冷冰冰，休书一纸，真是个无情无义的薄幸人。 不，妾郎是个有情有义的真心人。 薄幸人。 真心人。 自是薄幸，但何真心？ 妾郎深以二嫂用心，原来驸公你不曾读懂。 真是我不懂。 你一字一句，字字行行，细细读来。 能教金陵摇回笼，不许鸳鸯生四凤。能取春号绣姑服，侬是湘西我湘东。这字字行行，一句一字嘛，能教不取，连取侬是，难道这是上头之作？能不怜侬？ 能不怜侬？ 好苦情，好伤情，好风流哦！ 闻说驸公迁怒妾郎，今次休书之意，何不登门亲身前言？ 这个，哎， 驸公，妾郎，妾郎病重矣。 怎么，他也病了？ 二嫂相告，他腿疾复发，病势凶猛。 定是当年烤火不慎落下的病根么？七郎心细如发，哪来的烤火不成？他那腿伤，乃是旧婚自伤。 旧婚自伤？ 我拦他不住，他手拔艾草，亲自焚此皮鞘，欲揽终身不死。 终身不死。好个玲珑心狠辣手！ 吴哥，七郎实是盼你，你去看看他吧。 这， 七郎他已病入膏肓，弥留不久了。 弥留不久了。红娘，我来看你，我来看你，红娘，备马，备马，快带上我的蓝眼睛，我要去看我的七弟。妻子出马。方七郎。七弟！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 吴哥，你让洞爷带来的药金在此，妾郎心心想你，愿领梅花赠侬。 妾弟，吴哥今日就为你亲舞梅花三弄。啊，公主，妾弟去时可有言讲？ 妾郎言道，此生并无他事，只记得赠与那西施。 公主，我妾弟难得成亲，我这个做哥哥的，对他想念倍增了。啊，公主，妾弟天生怕黑，我们多为他点些烛火吧。 好啊。 妾弟，妾弟，你我兄弟都是不忍惜待了。哦，你问我哭什么？哈哈哈哈哈哈！你又问我笑什么？手足同胞，我竟哭之笑之，亦笑亦哭，个中缘由，你难道不知，怎能不笑？啊啊啊啊啊！想少时岳父，爹爹从不责骂，只管训勉，原以为我更胜于野兽，不料乃是爹爹他，他独独寄望于你哟。妾弟，妾弟，怎奈你少年才俊，艳福于人，我与岳生相替不得，却又来时不多了。 五姑，我若停当闺房，煎酒描月，洗耳为听，梅花三弄，梅花三弄。 泉下空无好景，妾弟，五姑今日就用这泪眼睛，为你轻舞那梅花三弄，妾弟听了。肯传一步泪眼睛。请君侧耳回且听，且听。想当年，我与你不欢，是光明。我与你不过，结发门啊。愿你团结，团结，团结你，愿你早日盼龙庭。我夸夸空要十三春，你默默不语去单身啊。如今往事铭自心，推结本心，修书藏经，一生一念是西京，好叫我恨之悔之悔之恨之不差，去让泪雨停。河川悲泣。放声笑，妾的呀，可惜你不是不情，是多情啊。我笑笑我缘分等等多余等，我笑笑你温情似玉滑苦情，我笑笑一母爱母儿王家子，我是至亲至亲的至人人，悔不该万事同胞少来往，几年不入你家门，恨不能邀君独饮三杯酒。把我妾的叫几声，乌鸦口在西后。情。